ว่ามันบ่เป็น มันบ่เที่ยง จักว่า มันเป็นความบ่เที่ยงแท้แน่นอนในร่างกายอันนี้ แต่เขาก็บ่ได้เจ็บได้ปวดอิหยัง ถ้ามันเป็นอิหยังปั๊บนี่ก็จับลมหายใจเทื่อเดียวมันก็ฟึดขึ้นมาเทิงระหว่างปลายสันจมูกขึ้นไปกลางหน้าผากขึ้นหัว แล้วก็เอามาแช่ไว้กลางสมองนี่เด้ แต่ว่าอาการมันสะลึมสะลืออยู่ มุงๆ เมงๆ จักว่า มันบ่เจ็บ นั่นแหละ ปฏิบัติธรรมมันต้องซ่อยเหลือตัวเองได้ ปฏิบัติธรรมมันต้องนำมาปฏิบัติในตัวเอง บ่แม่นปฏิบัติธรรมอิหยัง ไปศึกษา ไปหาจดจำ ไปบอกให้ผู้อื่นซื่อๆ นั่นบ่เอิ้นนักปฏิบัติธรรมเด้ นักจดนักจำทั้งหลายนั่นน่ะ ไปทำลายเจ้าของเด้ อ้างแต่หลักการนั่นนั่นนี่นี่